사랑을 두려워하는 마음아 너 인정 안 해줘서 미안해 네가 있는 줄도 몰랐어 나는 사랑을 좋아한다고 생각했지 사랑을 이렇게 두려워하는 줄 몰랐어 사랑에서 또 상처받는 아플까 봐 너무 두려웠던 거야 너 그렇지? 그래서 두려운 거지? 사랑은 원래 아픈 거니까 너무 사랑한 사람한테 배신당하고 버림받으면 너무 아프니까 그래서 사랑이 두려운 거잖아 사랑을 두려워하는 마음아 아플까 봐 두려워하는 마음아 사랑은 원래 아픈 거니까 그냥 인정해야 된단다 이제 너를 알았으니까 너를 인정해주고 아픔도 기꺼이 인정해줄 거야 아픔이 사랑이고 아름답다는 걸 기꺼이 온몸과 마음으로 알아갈 거야 그래야 내 인생이 아름다워지거든 사랑으로 가득한 내 인생을 만들어 볼 거야 너무 아파서 사랑이 두려운 마음아 내가 너 인정해주고 내가 너 인정해주고 더 용감해질게 걱정하지 마 이제 내가 네 친구 해줄 거니까 우리 두렵지만 이 두려움 인정하고 용감하게 사랑해보자 아프지만 사랑하면 행복할 거야 사랑을 두려워하는 마음아 아플까 봐 두려운 마음아 나한테 와줘서 고마워 사랑이 소중한 존재라는 걸 쉽게 얻을 수 없는 존재라는 걸 나한테 알려줘서 고마워 소중한 사랑을 얻기 위해 너를 인정해줄게 앞으로 너와 함께 아름다운 인생 만들 거야 고마워 친구야 고마워 사랑한다 사랑한다